వెల్కమ్ బ్యాక్ టు మై ఛానల్. ముందుగా మన ఛానల్ని ఎవరైనా చూస్తుంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. సో ఇవాళ నేను మాంగ్ టిక్కాస్ లేదా పాపటి బొట్టు డిజైన్స్ అని కూడా అంటారు, గోల్డ్లో నేను ఇవాళ షేర్ చేయబోతున్నాను. సో చాలా బ్యూటిఫుల్ కలెక్షన్ అయితే ఉంది. వీడియో ఎక్కడా కూడా స్కిప్ చేయకుండా పూర్తిగా అయితే చూడండి. ప్రతి డిజైన్ కూడా చాలా యూనిక్గా ఉంది. నేను గ్రామ్స్ అనేది కింద మెన్షన్ చేస్తున్నాను. ప్రతి డిజైన్ కూడా మీ అందరికీ నచ్చుతుంది అనుకుంటున్నాను. మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి. సో డిజైన్స్ అయితే ఇలా ఉన్నాయి. లైట్ వెయిట్ నుంచి కూడా హై వెయిట్ వరకు నేనైతే షేర్ చేస్తున్నాను. సో ప్రతి డిజైన్ కూడా చాలా నీట్గా అయితే ఉంది. సో చూస్తున్నారు కదా, ఈ డిజైన్ అయితే 8 గ్రామ్స్లో అయితే ఉంది. చాలా లుక్ అయితే చాలా బాగుంది. సో నెక్స్ట్ ఈ డిజైన్ 9 గ్రామ్స్లో ఉంది. ప్యూర్ గోల్డ్లో అయితే ఉంది. ఎటువంటి స్టోన్స్ కూడా ఇందులో అయితే లేవు. నెక్స్ట్ చాంద్బాలి టైప్లో అయితే ఈ డిజైన్ ఉంది. 9.2 గ్రామ్స్లో అయితే ఉంది. సో నెక్స్ట్ ఇది చాలా గ్రాండ్ లుక్ తోటి అయితే ఉంది. 10 గ్రామ్స్లో ఉంది. మిడిల్లో లక్ష్మీ అమ్మవారు అయితే వచ్చున్నారు. సో నెక్స్ట్ మామ్ టిక్కా 5.4 గ్రామ్స్లో ఉంది. చాలా రిచ్ లుక్ తోటి అయితే ఉంది. సీజెడ్ స్టోన్స్ చాలా లుక్ అయితే ఉన్నాయి. నెక్స్ట్ డిజైన్ రాధాకృష్ణులు అయితే వచ్చున్నారు. 10 గ్రామ్స్లో అయితే ఉంది. నెక్స్ట్ ఈ డిజైన్ 8 గ్రామ్స్లో ఉంది. మొత్తం వైట్ సీజెడ్ స్టోన్స్ తోటి, మిడిల్లో అయితే గ్రీన్ స్టోన్ తోటి అయితే చాలా బాగుంది. సో నెక్స్ట్ ఈ డిజైన్ 14 గ్రామ్స్ అయితే ఉంది. చాలా హెవీగా ఉంది అండ్ లుక్ వైజ్ కూడా చాలా బ్యూటిఫుల్ అని చెప్పచ్చు. సో నెక్స్ట్ ఈ డిజైన్ 8 గ్రామ్స్లో అయితే ఉంది. ఇలా డ్రాప్స్ అయితే ఉన్నాయి. నెక్స్ట్ ఈ డిజైన్ లైట్ వెయిట్ 6 గ్రామ్స్లో అయితే ఉంది. పిల్లలకు కానీ పెద్దలకు కానీ ఇవి చాలా బాగా సెట్ అవుతాయి. సో ఈ డిజైన్ అయితే 12 గ్రామ్స్లో అయితే ఉంది. చాలా గ్రాండ్ లుక్ అయితే ఉంది. నెక్స్ట్ ఈ డిజైన్ 10 గ్రామ్స్లో ఉంది. సీజెడ్ స్టోన్స్ తోటి అయితే ఇలా ఉంది. పార్టీ వేర్కి అయితే ఇది పర్ఫెక్ట్గా సెట్ అవుతుంది. నెక్స్ట్ ఈ డిజైన్ మామ్టికా ప్లస్ మాటీలు కలిపి 10 గ్రామ్స్లో అయితే ఉన్నాయి. చాలా డిఫరెంట్గా మువ్వలతోటి అయితే హ్యాంగింగ్స్ ఉన్నాయి. నెక్స్ట్ వీటిలో డిజైన్స్ 12 గ్రామ్స్లో అయితే ఉన్నాయి. ఇవి యాంటిక్ మామ్టికాస్ చాలా యూనిక్గా ఉన్నాయి. నెక్స్ట్ ఈ డిజైన్ 6 గ్రామ్స్ ప్యూర్ గోల్డ్ తోటి అయితే ఉంది. ఎటువంటి స్టోన్స్ అయితే ఈ డిజైన్లో లేవు. నెక్స్ట్ ఈ డిజైన్ 12 గ్రామ్స్లో అయితే ఉంది. సో నేను షేర్ చేసిన ప్రతి డిజైన్ కూడా మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, మన ఛానల్ని సపోర్ట్ చేయండి. మరో కొత్త వీడియోతో మళ్ళీ కలుస్తాను. అంతవరకు బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.